วัสดีครับ ดำทีวีครับผม มื้อนี้มาเบิ่งเขาเจ้าหาปลาครับ หาปลาหลังน้ำท่วมครับนี่ น้ำท่วม ทางเละหมดครับ ทางไปทางนี้ครับ อยู่คลองครับ ส่วนมากเขาเจ้าจะยกสะดุ้งครับ หาปลา กับซิดเบ็ดครับ ซิดเบ็ดเขาเจ้าเขาเลิกโพด เขาเลยมาเบิ่งยกสะดุ้งแถวนี้ครับนี่ โอ้ หลายขนาด นี่เป็นตอนแลงครับนี่ ตะเว็นกำลังจะตกดิน เห็นปะนี่ ตะเว็นกำลังจะตกดิน ตอนแลงจักหน่อยนี่ครับ ยกสะดุ้ง ปึ๊บ โอ้ ตอนแลงบ่ค่อยได้เนาะ ตอนเช้าได้อยู่ เพราะว่าค่ำๆ ว่ามันบ่ถืกแล้ว ตอนแลงบ่ครับ นี่ครับ ได้เครื่องกระตาเนาะมื้อนี้ ได้ถือว่าได้อยู่ ปลาคาบของเนาะ ส่วนมากปลาคาบของเครื่องกระตาเลยครับนี่ นี่ปลาคาบของ นะครับ ไปซ่อมมันน้ำพุนครับ สองพี่ เบ็ดบ่นะ เป็นแม่นัดมั้ง เออ ผู้ใด ซิดเบ็ดบ่ โอ้ นกหยังนะ เงี้ยเขียดบ่นะ ได้หยังมา เขียด นัวได้ปลา เดี๋ยวมันเฮ็ดเป็นกิจลักษณะเลย ยก เอ็งลูก นี่ปลาหยังเนี่ย บ่มีหยังครับ ใส่ บ่มีหยังจักอย่างครับไอ้ ซิดบ่ได้บ่ ซิดบ่ได้บ่ ใส่มึงดู บ่มีหยังครับ บ่ได้ ซิดบ่ได้เลยบ่ บ่ครับ มองก็บ่ได้บ่ ไหลมองไปถืกปลาครับ ฟ้องพุ่น โอ้ย ไอ้บอกแล้วว่าเขาเจ้ายก เขาเจ้ายกได้ปลาคาบของส่วนมากอะ ได้ปลาคาบของหมด ใส่โลโล ใส่มึงดูปลาคาบของโต ติดมองบ่ เอาเหรอ เออ เป็นก้อนนี่แหละวันที่ปลาคาบของ นี่ครับ ตัวใส่มองหยัง มองสองบ่ อ๋อ ใส่ปลาสับทง อ๋อ ใส่ปลาสับทงเส้นหา ใส่ปลาน้อย มันก็อะ ได้ปลาคาบของก็อันยะเลยแหล้ว มา มันฮ้อนแดดเด้อว่าบ่ไป ทอดปลาคาบของข้ามองเลย ส่วนมากก็จะปลาคาบของเนาะ มีแต่ปลา เออ อันนี้ว่ะ เงี้ยยัง อ๋อ นี่ยังปลาเขียดบ่ อ๋อ เขียดสด อุ้ย มือแก่มือบ่ มืออื่น มื้อนี้ปลาคาบของ นี่รู้ ไอ้เนี่ย คลองขาดระหว่างไอ้คลองกับไอ้หนองตาโสนี่ ปลาสวบหลายนี่ หม่องนี่ คบกับคบกับอยู่ โอ้ย ลงก่อนเด้อ ไปแต่งตัวก่อน ไปใส่กระโปรงขึ้นมา ไปขึ้นเวทีก่อน เวทีหยัง ตึกสะดุ้ง เอาแล้ว เวทีหันสะดุ้งเนี่ย จ้า หม่องใดล่ะ ไปฝากยายไป อ๋อ หม่องไอ้ หม่องน้ำขาดบ่ หม่อง เออ หม่องสะดุ้งหงายนั่นแหละ อุ้ย ได้อยู่สินี่ เอ้ย อู้ ก็บ่แซ่บเท่าปลาซิว ปลาซิว ปลาซิวหางแดง อู้ แซ่บกว่า ได้เป็นพก มันถึงตัวน้อย ปลาหยัง ปลาซิว ปลาแก้ว ปลาแก้ว อ๋อ โอ้ย ปลาแก้วเนาะ ปลาแก้ว บ่ได้ไป ใส่ โอ้ พุ่นน่ะ โอ้ หลายอยู่ อย่าว่าเด้อ มันตูนน้ำ บ่ตูน ปลาคองดีปานนี้มันสิตูนอยู่บ่ อึ๊บ แก้ว โอ้ ได้ปลาแก้วเนาะ อันนี้ ปลาแก้วหลายขนาด เอาได้หลายจ้ะ ตัวใหญ่ได้หยัง ปลาคับของ ปลาคับของตัวใหญ่ เออ โอเค ได้อยู่ จะได้ผสมหน่อยไป เดี๋ยวเอามาโฮมกันนะปลา มื้อเช้าโฮมกันคัก มื้อเช้า เอาตะปูหงายมาให้หมู่เหยียบได้ นี่แม่นหมด นี่แม่ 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 ไก่ตัวบนบนนั่ง ว่าได้ว่ายายสวยกาย ว่ายายสวยก็งุ้มลง กระตอกลงแล้ว ยามคืนนี่ยกบ่ ยามคืน กลางคืนเพิ่นก็ยกฮอด 2 ทุ่ม อ๋อ นี่หม่องปากท่อจะได้หลาย โอ้ เก็บเล็กผสมน้อยไป ใส่หลูซิเบ็ดใส่แล้วนะ ใส่หม้องในปลาคับของ หม้องปลาสิบทง หม้องปลาเข็มครับ ตาน้อย พกละไปยาย พกจะ พกจะละไป โอ้ ปลาคับของ เออ นี่หลายตอนเช้าหม่องเนี้ย เช้านี่ หมู่นี้เบิดแล้วนะ ว่าช่วง 3 โมงกำลังลงมาอีก เฮาเมือเบิดแล้ว เห็นไอ้เข็มเช้า บรรยากาศตอนแลงคักเนาะ ลมหนาวเย็นไว้ๆ อยู่ จักหน่อยนี่มืดมานี่บ่จักยุงจักหยังแล้ว น่ะ เบิ่งลมหนาวครับ เบิ่งปลายต้นยูคา ลมหนาวพัดว่อยๆ เลย แม่นน้ำบ่ท่วมเขา เขางามเนาะตอนนี้ ข้าวตายหมด น้ำท่วม ตอนแลงครับ พระอาทิตย์กำลังตกนะ เนี่ย ปลาสวบดีขนาด เอายกพาเมือมันสิถ่ายแล้วนี่ ฮะ เอาเลย ยกไปเรื่อยๆ ผมก็ถ่ายไปเรื่อยผมเนี่ย มันบ่ถือได้ดำเลย มันคือตอนเช้าเนาะแม่ พุ่นนะ พุ่นนะ นี่ปลาเสียบท่งไร ไรสดพุ่นนะ ถ่ายไปเรื่อยๆ ล่ะ ถ่ายทุกคน เนี่ย ทางพี้ปลามันหลาย สวบกุบกับกุบกับ ให้หมดทุกคน หมู่ปลาหลายๆ นี่ นี่ครับ ปลาจะแล่นข้ามนี่ครับ หลาย เก๋าๆ เลยแม่ วันนี้ลูกมา ใส่ แล้ว หม่องนี้มันบ่ ครับ ลองเบิ่งดู ปึ๊บ ปึ๊บ โอ้ เอ้ย หมานอยู่อะ ได้หลายกว่าหมู่ เออ ได้หลายกว่าหมู่นะ เออ ก็ย้อนปลาสวบหม่องนี้หลายเนาะ เนี่ย ปลาจะแล่นข้ามนี่ครับนี่ ข้ามคลองมาหาหนองนี่ครับนี่ ปลาแล่นระหว่างคลองกับหนองนี่ มันข้ามกันปลาเลย มัน ปลาค่อใหญ่แล้วมาลักสวบ ปลาน้อยก็หลาย มาซ้อกันแถวเนี้ย เอาทางพุ่นของผู้ใดน่ะ ของยายแพน เหรอ ของยายแพนกับของครูอันนั้น ครูหยังก็ ครูแสบบ่ ครูแสบ อ๋อ ของเมียเพิ่นน่ะ ของเมียเพิ่น เพิ่นมาอย่าง เมียเพิ่นมักยกสะดุ้งขนาดเด้ ค่ำก็ยังมา มา ค่ำเพิ่นก็มา เออ มานะลูก ปึ๊บ โอ้ย ปลาคาบของ โอ้น่ะ ได้หลายกว่าหมู่ มื้อเช้าก็ได้เหลืออันสองอัน เหลือหม่องนี้นะ โอ้โห หลาย ก็เลยเมือ ครับ เมือก็เลยไปเฮ็ดนำปลานำธุระ เฮ็ดหั้นเฮ็ดนี่เนาะ มันอยู่ผู้เดียวมันก็ยากคือเก่า ถ้ามึงก็เจ้าก็หาคัก มื้อเช้านี่มันมา มันสิเป็นฟองว่าแม่นเขาเจ้าเล่นน้ำขึ้น ปลานะ เป็นคลื่นมาเลยเหรอ เป็นคลื่นมาเลย โอ้ย ปลาคาบของ ปลาคาบของนะ ปึ๊บ ติดตาข่ายมาเลยพุ่น อุ้ย ปลาหยัง ปลาสูด เฮ้ย ได้ปลาสูดพร้อมนะครับ ได้ปลาสูดหรือปลากระสูบ กระสูด กระสูด เฮ้ย อันนี้สิเอามาเฮ็ดใหม่ เออ ยืนหม่องนี้หมานกว่าหมู่เนาะ ปลาแล่นข้ามนี่ มันถือ ปลาค่อก็หลาย เฮ็ดทีแรก บ่อนน้ำมันเลิก สะดุ้งเขาเจ้ามันน้อย มันเอาลง มัน ท่วม อ๋อ มื้อนี้เลิกบ่มื้อนี้ เลิก อ๋อ เห็นบ่ เฮามีไงคำดีมันท่วมพ่อ เนี่ย พุ้นน่ะ สวบ สวบในป่าเนี่ย กรุบกรับ กรุบกรับอยู่ จักจะมีไม่มีเนาะ วืบ คันมีเพิ่นสิอันนี้โลดดอก โดดท่วม ติดตาข่ายมาเลย คันมี บ่มี คันแม่นยามมื้อเช้านี่ โอ้ย ตุงเลยวะ ตุงเลยแหละ สะดุ้งตุงเลย จนยกบ่ขึ้นเลย โอ้โห ตอนเช้านะ ยามมื้อเช้า เช้าช่วงไหน ช่วงสายๆ บ่เลย ตี 5 ตี 5 โอ้ เช้าโพด ช่วงปลาออกพอดีเนาะ ตี 5 ช่วงปลาออก ช่วงปลาออกหากิน ย่างไปเบิ่งยายแพนดูนี่ คือว่าพกหลายกว่าหมู่แท้ เท่านั้นนะ เดี๋ยวค่อยไป มื้อใดไปวัดเนาะ ว่าซั่นเนาะ มื้อเช้า แม่นไปมื้อเช้านี่ ถ้าไปแต่วันศีลซั่นก่อน มันช่วงนี้มันหาปลาก่อน ครับ ช่วงหาปลา ยามมันถืก โอ้ย ลากบ่ขึ้น ได้ดำเลย ครับ มันหลาย มันบ่อยากถืกนี่ มันบ่อยากถืก อันนี้บ่ถืกนะ นี่น่ะ โอ้ ถือว่าหลายอยู่ ขนาดแบบว่าบ่อยากถืกปานใดนะ โอเคอยู่ พู้นน่ะ มันสวบ มันถืก โอ้ย ตัวสิสะออน กระป๋องอันนี้ตักสามเทื่อ เหรอ ปลาทับของน่ะ ปลาทับของกับปลาอัน ปลาแก้ว ปลาอัน ปลาสูตร ปลาขาว อ๋อ ปลาสูตร อ๋อ ปลาสูตร ปลากระสุบ มาหาอะไรกินปลาทับของเนาะ ปลาทับของเฮ็ดหยังกินได้นี่ เฮ็ดปลาแดก เฮ็ดปลาแดกกับผู้ลางคนเขาเจ้าก็ตากแห้ง ล้างดีๆ แล้วไปซาวรสดีทอด อ๋อ ผู้ลางคนก็ตากแห้ง คันซาวรสดีทอดนี่ มันสิกินง่ายกว่ามันแห้ง อ๋อ เอาใส่รสดี ใส่รสดี ทอดแล้วมาเทรสดี อ๋อ ทอดแล้วจะมาห้อยรสดีเข้า จ้ะ ปลาทับของครับ กินแซ่บ ก้างหลาย แต่ว่าทอดกินแล้วกรอบเลย ทอดกินก็กรอบ ก้างหลาย เฮ็ดแนวตักใหม่กันนะ มันคือตักแถวอันถุงเก่ามันใส่บ่ดีแล้ว ก็เลยเปลี่ยนใหม่ ใครก็เอากับป้องแรงป้องแรงยามมื้อเช้า หมู่นี้มันก็หมู่ ถ้าผมบ่ค่อยปานใด ยามมื้อแลงจักหน่อยนี่ คัน 6 โมง บางเทื่อมันก็สิ เริ่มค่ำๆ เนาะ เริ่มค่ำๆ อ๋อ นี่ 4 โมงก็ใกล้จะค่ำละ 5 โมงละ 5 โมง จังว่าพากันเว้ากันอยู่ มื้อคืนอยากอยู่ เอาปลาเสี่ยมปลานาง เขาเจ้าก็อยู่ เขาเจ้าได้แล้ว เขาเจ้าก็เมือ อ๋อ แล้วมื้อคืนได้ปลาเสี่ยมปลานางเหรอ ปลาเสี่ยมปลานาง อ๋อ บ่ถืก เกิดบ่ถืกเด้นี่ขนาด โอ้ ขนาดบ่ถืกนี่นะ โอ้ ผมว่าถือว่าเยอะอยู่นะ ปลาทับของ เออ มันมีแต่ปลาทับของ ถืกแล้วไปเสื้อน ได้กิน กับไทยก็ว่าเป็นหยังเนี่ยล่ะ ได้ปกติ เรื่องปกติ เช้าพ่อก็เมือขึ้นเมือเฮ็ดเวียก ครับ มันจะเป็นอะไร ถ่ายรูปเฉยๆ เออ อุ้ย มอไซค์เป็นหยัง เอามอไซค์ฮ้าง ใช่ เดี๋ยวผมเอามอไซค์ลง เสียบแม่นบ่นั่น เดี๋ยวมายามคืน ปลาบ่ทันมาบ่ มีแต่ปลาขับของคือเก่า บ่เอาได้เท่ขึ้น มาตึก คันบ่มีปลาขาวบ่เอา โอ้ย เกิดมาแต่เห็นคน อันนี้แหละว่าซั่น ผู้ใด นั่นแหละครับ หัวขวัญกัน คนแบบนี้ก็มีเนาะว่าซั่น ค่ำละ ค่ำละ นี่ครับ บรรยากาศ เขาเจ้าหาปลา หลังจากน้ำท่วมครับ ทางจะเละเลยครับ เห็นบ่นี่ ทางไปเละหมดเลย น้ำเพิ่งลงครับ น้ำเพิ่งลงพุ้นน่ะ ยังได้หลายอยู่ หลายคือเก่าครับหมู่นี้ โอ้ สวัสดีนะ สวัสดี ปลาอยู่อุ้มนะ เออ นี่ปลาสดนี่ครับ มันกุ๊บเลยนะ ปลาหากินปลาน้อย เนาะ เป็นปลาสูตรเนาะ หากินปลาคาบของ นี่ครับ บรรยากาศ หาปลาหลังน้ำท่วมครับผม โอเคครับ คลิปนี้พอส่ำนี้ครับผม จากดำทีวีครับ ขอบคุณมากครับ สวัสดีครับ